আল্লাহর পয়গম্বরে বয়ান ফরমার, علمني ربي فأحسن تعليمي، أدبني ربي فأحسن تأديبي। যত প্রকারর জ্ঞান, এলম আল্লায় আঁরে সরাসরি শিক্ষা দিয়ে, যত প্রকারর তালিম আল্লায় সরাসরি দিয়ে, যত প্রকারর তরবিয়ত আল্লায় সরাসরি আঁরে দান গরিয়ে। পৃথিবীর হনো প্রতিষ্ঠান, হনো শিক্ষক, হনো মাস্টরে দাবি গরিত ফাইত্তো নয়, ও মুসলমান, তোমাদের নবী মুহাম্মদ আমাদের প্রতিষ্ঠানের ছাত্র বা আমার ছাত্র, এরকম বলার সুযোগ আল্লাহ পাক রাখেন না। এতল্লা আঁরার নবীরে আইবত্তে যেত্তে জিবরাইলে হর, اقرأ, ফরো। আঁরার নবীয়ে হদ্দে, ما أنا بقارئ, আমি পড়তে জানি না। জিবরাইল আমিনে আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে। উগ্গা চাপ দিয়ে। আবার হর, اقرأ, ফরো। আল্লাহর পয়গম্বর হদ্দে, ما أنا بقارئ, আমি পড়তে জানি না। আল্লাহর পয়গম্বররে জিবরাইলে আবার চাপ দিয়ে। আবার হদ্দে, اقرأ, ফরো। আল্লাহর পয়গম্বরে তৃতীয়বার হদ্দে, ما أنا بقارئ, আমি পড়তে জানি না। জিবরাইলে আবার তৃতীয়বার চাপ দিয়ে। হসা নামাজের কিয়া? সিনাত বাজাই কা চাপ দিয়ে? কোরআনি এলম, হাদিসর এলম যিন আছে, নিজে নিজে ফরি ফণ্ডিত নয়, আরেকজন জানে দে ইবার সিনাত্তুন এলম ইন ট্রান্সফার অওয়া ফরে, ইঙ্গিত ইক্কা দিয়ে দে। চাপ কা দিয়ে? এই যে হাগজ ইয়ান, ইয়ানর আরেক্কান যদি ফটোকপি বাইর গইত্তো চাইলে, ওই ডেডি যাই ফটোস্টেট মেশিন আছে দে, ইবার মইধ্যে দি যেত্তান গরি চাপ দিবো, এডে লেহা যিন আছে ইন, ইতে তলদি সাদা হাগজ এক্কান দি দি আর উড়ি ন যাইবো? ন মাতর ওয়া। ইয়ানো কঠিন হতা অইয়ে না ওয়া। উড়ি যে, শুধু লেহা উড়িবো দে না, ইতে হসে ইয়ান দিয়েরে মাথা উঠাই দিয়ে এক্কান চুল ফরিগিয়ে, চুল ইয়ান সকত উড়িবো না ন উড়িবো? জিবরাইল আমিনে আল্লাহর পয়গম্বররে তিনবার কা চাপ দিল? হদ্দে আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইজ্জন্ত যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুল অলরে যত এলম আল্লায় দান গরিগিয়ে, বেগ্গিন জিবরাইলর সিনাত মইধ্যে স্টক আছিল। আঁরার নবীরে ওহী নাজিল গরিবার আগদি জিবরাইলর মাধ্যমে তিন্না চাপ দিয়েরে সমস্ত নবী অলরে যত এলম আল্লায় দান গরিগিয়ে, এলম বেগ্গিন অটোমেটিক জিবরাইলর চাফর মাধ্যমে আঁরার নবীর সিনাত মইধ্যে ট্রান্সফার গরি দিয়ে। উম্মি লকবে মাহে আরব মরকজে ইমা। উম্মি লকবে মাহে আরব মরকজে ইমা, হর এলম ও আমল রা তু মুদারি ও মুদিরি। হর এলম ও আমল রা তু মুদারি ও মুদিরি। একতা কে বওয়াদ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল ও নজিরি। তা মরকজে আলম তুই বে মিসল ও নজিরি। আদম বসফে মাহশরে যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। জিবরাইল আমিনে যেত্তে তিনবার চাপ দিয়ে, এন আঁরার নবী গরগরাই ফরের। اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. علم الإنسان ما لم يعلم. আল্লাহ পাক রব্বুল আলামিন কোরআনর এই প্রথম আয়াত যেত্তে নাজিল অইয়ে, আল্লাহর পয়গম্বর এই আয়াত নাজিল অনর ফরে আতঙ্কিত অই গিয়ই, ডরাই গিয়ই। দুঁরিয়েরে আইস্যে দে আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার হাঁছে। আইয়েরে হদ্দে, ও খদিজা, زملوني، زملوني। আঁরে এক্কান চাদর জাফাই দিও, বেডশিট জাফাই দিও। إني خشيت على نفسي। আঁত্তুন বেশি ভয় লাগের, ডর লাগের, আঁই কেন আর ন বাইচ্চুম ফান লার। আঁরা বেগ্গুনর আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা আল্লাহর পয়গম্বররে সান্ত্বনা দের, كلا والله لا يخزيك الله أبدا। না, না, ওগো আল্লাহর হাবিব, আল্লাহ জিন্দেগিত অনরে অসম্মানিত ন গরিবো। কিয়া? অনত্তুন এমন গুণ আছে, এমন চরিত্র আছে, এমন আখলাক আছে, এই আখলাক, এই চরিত্রর মানুষরে আল্লায় কক্ষনো অসম্মানিত ন গরিবো। সুবহানাল্লাহ। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া উপজেলাধীন পশ্চিম মাদার্শা রূপনগর দারুস সুন্নাহ মাদ্রাসার সালানা জলসা বার্ষিক সভা, জগৎ বিখ্যাত হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরামর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ, সমাপনী অধিবেশনের শুরুলগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিয়ে আল্লাহর হাছে শুকর আদায় গরির, আলহামদুলিল্লাহ। অনেক বড় বড় আলেমর বয়ান অইয়ে, সামনে অইবো, যা বয়ান অইয়ে সামনে অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁর ফরফরেই আজিয়ার মাহফিলর সম্মানিত প্রধান অতিথি, অন্তর্বর্তীকালীন সরকারের সাবেক ধর্ম উপদেষ্টা, আন্তর্জাতিক খ্যাতিসম্পন্ন আলেমে দ্বীন, অত্র এলাকার কৃতি সন্তান আল্লামা ডক্টর আফম খালিদ হোসাইন হাফিজাহুল্লাহ তাআলা ওয়া রাআ, তাঁর অত্যন্ত মূল্যবান বয়ান অইবো। এবং আজিয়ার মাহফিলর সম্মানিত প্রধান আলোচক অধ্যাপক মাহমুদুল হাসান সাহেব দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ান অইবো। আঁই খুব সংক্ষিপ্তভাবে মুখতাসর কিছু হতা হই অনরাত্তুন দোয়া লইবার খিয়াল গরিগি। পবিত্র কোরআনে মজিদর সর্বপ্রথম যে আয়াত্তুন আল্লায় নাজিল গরিয়ে বন্দার উঅর, এই আয়াত্তুন অনরার সামনে তেলাওয়াত গরিগি। আল্লাহ পাক রব্বুল আলামিন যুগে যুগে যত নবী রসুল দুনিয়ার মইধ্যে ফাটাইয়ে, প্রেরণ গরিয়ে, আজ আদম তা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আদম আলাইহিস সালাম অইতে আঁরার নবী পর্যন্ত যত নবী রসুলগণ দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণর দাওয়াতর প্রথম পার্ট অইয়ে দে, গুরুত্বপূর্ণ বিষয় অইয়ে দে তৌহিদ। তৌহিদ মানি, এডিয়ার শিক্ষক আছে দে তৌহিদ ন। তৌহিদর অর্থ অইয়ে দে একত্ববাদে বিশ্বাসী। আল্লাহ এক দে ইয়ান দিলত মইধ্যে বিশ্বাস রাহন, তারে হয় দে তৌহিদ বা একত্ববাদে বিশ্বাসী। আল্লাহ প্রদত্ত যত অর্ডার বন্দার প্রতি আল্লায় দিয়ে, সবচেয়ে গুরুত্বপূর্ণ অর্ডার অইয়্যে দে তৌহিদ। আর আল্লার হাছে বন্দার সবচেয়ে নিকৃষ্ট হাজ অইয়্যে দে তৌহিদর বিপরীত শিরিক। সমস্ত নবী রসুলগণ বেগ্গুন নিজ নিজ গোত্র, নিজ নিজ জাতির হাছে যাই মানুষ অলরে প্রথম নম্বর দাওয়াত দিয়ে দে তৌহিদর দাওয়াত। সমস্ত নবী রসুলগণ যাই নিজ নিজ গোত্রত হইয়্যে দে উবুদুল্লাহ। উবুদুল্লাহর শাব্দিক অর্থ অইয়্যে দে তোমরা আল্লাহর ইবাদত করো। মুফাসসিরিনে কেরাম অলে উবুদুল্লাহর মানি গরেদ্দে আই ওয়াহহিদুহু। এবাদত গরিবা দে ফরে, হার এবাদত গরিবা ইয়ান ঠিক গরিবা দে আগে। আঁই উগ্গা মেসাল দিই। বেড়াইতো যানি, হারত যাইবো ইয়ান ঠিক গরানি আগে। নাস্তা লোয়ানি না মাতর ফরে? ডেডি বাজারত যাইয়েরে নাস্তা হদিন লই, দোয়ানওয়ালাত্তু ফুছার লদ্দে, হারত যাইতাম? তুই হারত যাবি আগে হইর, তুই আগে ঠিক ন গরস না। কিয়ল্লা, এক এক দেশ, এক এক ঘরত গেলে এক এক ডইল্যা নাস্তা। অউরত গেলে এক ডইল্যা, বিয়েরত গেলে এক ডইল্যা, ভাইয়েরত গেলে নাস্তা বাক নাই না? এতাল্লাই নাস্তা লোয়ানি দে ফরে, হারত যাইবো ইয়ান ঠিক গরানি আগে। গাড়ি ঠিক গরানি ফরে, হডে যাইবো ইয়ান ঠিক গরানি আগে। টেলিফোন গরি সিএনজি উগ্গা আইস্যে। গাড়িত উইট্যে। ড্রাইভারত্তু ফুছার লদ্দে, আঁরা হারত যাইয়ুম? তুই হারত যাবি তুই ন জানস? এতাল্লাই এবাদত গরানি অইয়্যে দে ফরে। হার এবাদত গরিবো, ইয়ান ঠিক গরানি আগে। ইয়ানর নাম তৌহিদ, ইয়ানর নাম ইমান। ইমান তাইলে যে হনো আমল আল্লার হাছে গ্রহণযোগ্য। ইমান তাইলে যে হনো আমল আল্লার হাছে গ্রহণযোগ্য। পাসপোর্ট তাইলে যে হনো দেশর ভিসা লাগে। এহন যদি পাসপোর্ট ন তায়, ভিসা ইবা কারনর বিলত লাগাইত ফারিবো না? ইমান তাইলে বন্দায় ছোডত্তুনও ছোডো যদি আমল গরে, আমল ইয়ানর প্রতিদান সওয়াব বিনিময় আল্লায় দিবো। ইমান তাইলে। আর যদি ইমান ন তায়, কাফের মুশরিক বেইমান অলে যত আমল গরিবো গরুক, যত ভালা হাজ গরিবো গরুক, ইমান ন তাহনর হারনে তারার আমল, তারার হনো ভালা হাজ আল্লার হাছে গ্রহণযোগ্য ন। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম আঁরার নবী দুনিয়াত আইবার প্রায় 600 বছর আগে আল্লায় ঈসা আলাইহিস সালামরে আসমানর মইধ্যে তুলি ফেলাইয়্যে, জীবিত অবস্থাত তুলি ফেলাইয়্যে। দ্বিতীয় আসমানত এহনো আছে, আবার আইবো। আইবার টাইমও হাছা অইয়্যে। সারা পৃথিবীর মইধ্যে ইসলামী হুকুমত, ইসলামী শাসন ব্যবস্থা কায়েম গরিবো ঈসা আলাইহিস সালাম। আবার ঈসা আলাইহিস সালাতু ওয়াস সালাম স্বাভাবিক মৃত্যুবরণ গরিবো। জানাজা অইবো, কফন অইবো, দফন অইবো। দফন হন জাগাত অইবো? যারা মদিনাতুল মুনাওয়ারাত গেইয়্যন, স্বচক্ষে দেইক্যন। আল্লার পয়গম্বরর রওজায়ে পাকত যেত্তে মানুষ ঢুকে, আঁডি আঁডি সালাম দিয়েরে যাগই। এডে serial by serial লেহা আছে। ইবা অইয়্যে দে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কবর মুবারক। ইয়ার পাশে আবু বকর সিদ্দিক, ইয়ার পাশে উমর ইবনুল খাত্তাব, ইয়ার পাশে উগ্গা জাগা খালি আছে, এডে কিয়র নাম নাই। ইবা হার? ইবা অইয়্যে দে ঈসা আলাইহিস সালাতু ওয়াস সালাম। ঈসা আলাইহিস সালাম আইবো দে টাইমর মইধ্যে ইবার চুল ভিজে দে, চুলত্তু ফানি ফরিবো। অর্থাৎ ইবারে যেঁত্তে আল্লায় আসমানত তুলি ফেলার এত্তে ইবা মাত্র গোসল গরি বাইর অইয়ে দে। তো গোসল গরি বাইর অইলে মাথা ন ফুছিলে মাথাত চুলত্তু ফানি ন ফরে না? ফানি ইন আইয়নর ফরেও ফরিবো। তো হদ্দে এতদিনে ন ফুয়ায়। ইয়ে মাঝদি যিন সময় যার ইন আঁরার গনাত, ঈসা আলাইহিস সালামর গনাত ন। ইন আল্লায় চাইলে ফারে দে। কোরআন শরীফর মইধ্যে আছে। হযরতে উজাইর আলাইহিস সালাম এক সময় সফরত যার, গেরাম এক্কান দেহেদ্দে, এব্বে ওইরান। তছনছ অই গিয়ে। মানুষর উঅর দেবাল ফরি গিয়ে দে, মানুষ চাইট্টো গিয়ে, আট্টামো হয় দে আঁরার দেশত, আট্টামো দিয়ে ফান অই গিয়ে, চাইট্টো গিয়ে। উজাইর আলাইহিস সালামে আল্লার হাঁছে আবেদন গরেদ্দে, মনে মনে হদ্দে, "أنى يحيي هذه الله بعد موتها।" ইনরে কিভাবে আল্লায় জিয়াতা গরিবো আবার? ইমান নাই দে ন, এক্কা প্র্যাকটিক্যালি বুঝিতে চাদ্দে। فأماته الله 100 عام ثم بعثه। সাথে সাথে 100 বছরর লাই উজাইর পয়গম্বররে আল্লায় মারি ফেলি, 100 বছর। 100 বছর বাদে উজাইর পয়গম্বররে আল্লায় যেঁত্তে আবার জীবিত গরি গিয়ে, তো আল্লায় ফুছার লদ্দে, "كم لبثت؟ তুঁই হতদিন আছিলা?" হদ্দে, "لبثت يوما أو بعض يوم।" একদিন অথবা একদিনত্তুন আরো হম কিছু। আল্লাহ হদ্দে, "নয়। بل لبثت 100 عام فانظر إلى طعامك وشرابك لم يتسنه وانظر إلى العظام كيف ننشزها ثم نكسوها لحما فلما تبين له قال أعلم أن الله على كل شيء قدير।" আল্লাহ হদ্দে, ও পয়গম্বর, একদিন নয়, আধা দিন নয়, 100 বছর ফইয্যন্ত তুঁই মৃত আছিলা, 100 বছর। তার মানে, ইন ইবাল্লা হিসাব ন অইবো। ঈসা আলাইহিস সালামরে আল্লায় যেঁত্তে আসমানত তুলি ফেলি জীবিত, মাঝদি মানুষল্লাই আসমানি এলমল্লাই সম্পর্ক নাই। আরগুন বেগ্গুনল্লাই সম্পর্ক। মন্ত্রীল্লাই বালা হাতিল, এমপিল্লাই এক গলা, চেয়ারম্যানল্লাই এক কিল, মেম্বারল্লাই এক হাঁডু। যার যার মতে বেগ্গুনল্লাই হাতিল আছিল, সম্পর্ক আছিল, কিন্তু এক্কান জিনিসত্তুন বঞ্চিত আছিল দীর্ঘ 600 বছর ফইয্যন্ত, ইয়ান অইয়ে দে সঠিক এলম, আসমানি এলমর হাঁছেও ন আছিল। যার ফলে ফুরা পৃথিবী এনত সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাসী, দুর্নীতি, চাঁদাবাজি, টেন্ডারবাজি, সব কিছু সারা পৃথিবীরে গ্রাস গরি ফেলি। অপরাধকে অপরাধ চলের, কিয়ার কমান্ড কিয়ায় ন মানের। এমনকি মানুষ এমন নিকৃষ্ট গিয়ে দে, নিজর হাতে বানাই বানাইয়েরে মূর্তি পূজা গরের, সূর্য পূজা গরের, চন্দ্র পূজা গরের, দুর্গা পূজা গরের, দরগা পূজা গরের, সমস্ত শিরিকি কর্মকাণ্ড, অপসংস্কৃতিয়ে সারা পৃথিবীরে গ্রাস গরি ফেলি। কিয়ার কমান্ড কিয়ায় ন মানে। মরহুম ডক্টর ইকবাল রহিমাহুল্লাহ সেই ইতিহাস বয়ান করে। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। শাখার ভূতের নইলে পূজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন ওই আকারবিহীন খোদার কথা। সমস্ত পৃথিবীর মইধ্যে অন্যায়, কিয়ারে কিয়ায় ন মানে। এমনকি উন এত জঘন্য জাতি আছিল দে, এই আল্লার নবী আইবার আগ মুহূর্তে, যিবারে জাহেলি যুগ হয়, নিজর কন্যা সন্তানরে নিজে গারিয়েরে মারি ফেলাইতো দে, মারিয়েরে গাইত্তো দে ন। ইনর পার্থক্য বুঝো না? উগ্গা অইয়ে দে মারিয়েরে গারন, মানে আগে মারি ফেলাইয়ে ফরে গারগি। ইবা আর উগ্গা অইয়ে দে গারিয়েরে মারন, মানে জীবিত মাটির নিচে দাফন গরি দিতো দে মাইয়াফোয়ারে। অফরাধ কি গইজ্জে দে? হনো অফরাধ নাই। তুই মাইয়াফোয়া কে দে? কোরআন শরীফত আছে দে। وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم. يتوارى من القوم من سوء ما بشر به. أيمسكه على هون أم يدسه في التراب. ألا ساء ما يحكمون. এই আরববাসী অলর হাছে যেত্তে হনো উগ্গা কন্যা সন্তানর সংবাদ দিয়া যায়, চেয়ারা হালা গরি ফেলাইতো, গুস্সা অই যাইতো, জীবিত মাটির নিচে দাফন গরি দিতো। এদিগ্গিন অন্যায়, এদিগ্গিন অত্যাচার চলে। ইনর কিছু নমুনা এহন বুঝিবেন। আল্লায় কেন গরি আঁরার নবীরে দুনিয়াত আগমন ঘটাইয়ে? ঘটাই সর্বপ্রথম কোরআনর আয়াত নাজেল গরেদ্দে, ইকরা। ফর। কি ফরিবো? হাগডুম, বাগডুম, গুড়াডুম সাজে। কি ফরিবো দে না? ন মাতের। যেডে এডে দেবালত লেই দে দে। পড়ো তোমার প্রভুর নামে যিনি তোমাকে সৃষ্টি করেছেন। ইন লেই দিয়ে দে হডে? এন প্রতিষ্ঠানত, যেই প্রতিষ্ঠানত ছাত্র অলরে ফরাদ্দে, মানুষ আগে বাঁদর আছিল, বইতে বইতে লেজ্জান গুম অই গিয়ে, ইয়ার ফরে মানুষ অই গিয়ে। শরীফা থেকে শরীফ, শরীফ থেকে শরীফা। ইন ফইত্তো হইয়ে দে আল্লাহ। আল্লার পয়গম্বরর বয়স যেত্তে 40 বছর পরিপূর্ণ অইয়ে, আল্লার পয়গম্বররে আল্লায় নির্দেশ দিয়ে দে, নবী, 40 বছর পরিপূর্ণ অইয়ে, অনে গারে হেরার ভিতরে অবস্থান গরন, গর্তর ভিতর ঢুকি যন, কিয়ল্লাই? আধ্যাত্মিকভাবে আরো শক্তিশালী অইবল্লাই, শক্তি অর্জন গরিবল্লাই। এডে আল্লার নবী এতেকাফত গর্তর ভিতরে, গারে হেরাত। এডে জিবরাইল যাইয়েরে হদ্দে, ইকরা, ফর। আল্লার পয়গম্বর হদ্দে, মা আনা বিকারিইন, আমি পড়তে জানি না। কিয়া? আঁরার নবী দুনিয়াত হনিকিয়ত্তুন লেহাফরা ন গরে। আঁরার নবী ছাড়া কিয়ামত ফইয্যন্ত সাহাবায়ে কেরাম অইতে ধরি কিয়ামত ফইয্যন্ত সমস্ত এলম বেগ্গিন আরেকজনর হাছে যাই সিনাত্তুন সিনাত লওয়া ফরে। নিজে নিজে ফণ্ডিত অইলে ঝামেলা, নিজেও ফথভ্রষ্ট অইবো, জাতিরেও ফথভ্রষ্ট বানাইবো। আঁরার নবীরে আল্লায় এমন ভাবে শিক্ষা দান গইজ্জে দে, দুনিয়াত হনো প্রতিষ্ঠানে হইত ন ফারিবো দে মুহাম্মদ আঁরার ছাত্র, হনো শিক্ষকে হইত ন ফারিবো দে মুহাম্মদ আমার ছাত্র। আল্লার পয়গম্বরে বয়ান ফরমার, আল্লামানি রব্বি ফাআহসানা তালিমি, আদ্দাবানি রব্বি ফাআহসানা তাদিবি। যত প্রকারর জ্ঞান, এলম আল্লায় আঁরে সরাসরি শিক্ষা দিয়ে, যত প্রকারর তালিম আল্লায় সরাসরি দিয়ে, যত প্রকারর তরবিয়ত আল্লায় সরাসরি আঁরে দান গইজ্জে। পৃথিবীর হনো প্রতিষ্ঠান, হনো শিক্ষক, হনো মাস্টরে দাবি গরিত ফাইত্তো নয়, ও মুসলমান, তোমাদের নবী মুহাম্মদ আমাদের প্রতিষ্ঠানের ছাত্র বা আমার ছাত্র, এরকম বলার সুযোগ আল্লাহ পাক রাখেন না। এতল্লা আঁরার নবীরে আইবত্তে যেত্তে জিবরাইলে হর, ইকরা, ফর। আঁরার নবীয়ে হদ্দে, মা আনা বিকারিইন, আমি পড়তে জানি না। জিবরাইল আমিনে আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে। উগ্গা চাপ দিয়ে। আবার হর, "اقرأ, ফর।" আল্লাহর পয়গম্বর হদ্দে, "ما أنا بقارئ, আমি পড়তে জানি না।" আল্লাহর পয়গম্বররে জিবরাইলে আবার চাপ দিয়ে। আবার হদ্দে, "اقرأ, ফর।" আল্লাহর পয়গম্বরে তৃতীয়বার হদ্দে, "ما أنا بقارئ, আমি পড়তে জানি না।" জিবরাইলে আবার তৃতীয়বার চাপ দিয়ে। হ চাপ? ন মাতর বা। কিয়া? সিনাত বাজাই কা চাপ দিয়ে? কোরআনি এলম, হাদিসর এলম যিন আছে, নিজে নিজে ফরি ফণ্ডিত নয়। আরেকজন জানে দে ইবার সিনাত্তুন এলম ইন ট্রান্সফার অওয়া ফরে, ইঙ্গিত ইক্কা দিয়ে দে। চাপ কা দিয়ে? এই যে হাগজ ইয়ান, ইয়ানর আরেক্কান যদি ফটোকপি বাইর গইত্তে চাইলে, ওই ডেডি যাই ফটোস্টেট মেশিন আছে দে, ইবার মইধ্যে দি যেত্তান গরি চাপ দিবো, এডে লেহা যিন আছে ইন, ইতে তলদি সাদা হাগজ এক্কান দি দি আর তুলি ন যাইবো? ন মাতর বা। ইয়ানো কঠিন হতা অইয়ে ন বা। উডি যে, শুধু লেহা উডিবো দে না, ইতে হঅস ইয়ান দিয়েরে মাথা উঠাই দিয়ে এক্কান চুল ফরি গিয়ে, চুল ইয়ান সকত উডিবো না ন উডিবো? জিবরাইল আমিনে আল্লাহর পয়গম্বররে তিনবার কা চাপ দিল? হদ্দে আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুল অলরে যত এলম আল্লায় দান গরিয়ে, বেগ্গিন জিবরাইলর সিনাত মইধ্যে স্টক আছিল। আঁরার নবীরে ওহী নাজিল গরিবার আগদি জিবরাইলর মাধ্যমে তিন্না চাপ দিয়েরে সমস্ত নবী অলরে যত এলম আল্লায় দান গরিয়ে, এলম বেগ্গিন অটোমেটিক জিবরাইলর চাফর মাধ্যমে আঁরার নবীর সিনাত মইধ্যে ট্রান্সফার গরি দিয়ে। উম্মি লকব মাহে আরব মরকজে ইমা। উম্মি লকব মাহে আরব মরকজে ইমা, হর এলম ও আমল রা তু মুদারি ও মুদিরি। হর এলম ও আমল রা তু মুদারি ও মুদিরি। একতা কে বওয়াদ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল ও নজিরি। তা মরকজে আলম তুই বে মিসল ও নজিরি। আদম বসফে মাহশরে যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। জিবরাইল আমিনে যেত্তে তিনবার চাপ দিয়ে, এন আঁরার নবী গরগরাই ফরের। اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. علم الإنسان ما لم يعلم. আল্লাহ পাক রব্বুল আলামিন কোরআনর এই প্রথম আয়াত যেত্তে নাজিল অইয়ে, আল্লাহর পয়গম্বর এই আয়াত নাজিল অনর ফরে আতঙ্কিত অই গিয়ই, ডরাই গিয়ই। দুঁরিয়েরে আইস্যে দে আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার হাঁছে। আইয়েরে হদ্দে, ও খদিজা, زملوني، زملوني, আঁরে এক্কান চাদর জাফাই দিও, বেডশিট জাফাই দিও। إني خشيت على نفسي, আঁত্তুন বেশি ভয় লাগের, ডর লাগের, আঁই কেন আর ন বাইচ্চুম ফান লার। আঁরা বেগ্গুনর আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা আল্লাহর পয়গম্বররে সান্ত্বনা দের, كلا والله لا يخزيك الله أبدا। না, না, ওগো আল্লাহর হাবিব, আল্লাহ জিন্দেগিত অনরে অসম্মানিত ন গরিবো। কিয়া? অনত্তুন এমন গুণ আছে, এমন চরিত্র আছে, এমন আখলাক আছে, এই আখলাক, এই চরিত্রর মানুষরে আল্লায় কক্ষনো অসম্মানিত ন গরিবো। সুবহানাল্লাহ। এহন হতা অইলদে যে যুগত সমস্ত অফরাধ বেগ্গিন চলের, চুরি, ডাহাতি, সন্ত্রাসী, চাঁদাবাজি, টেন্ডারবাজি, ইন বেগ্গিন চলের। তো আল্লায় ফথম আয়াত নাজিল গইত্তেও, এই আরবর অসভ্য জাতি, চুরি ন গরিস, ডাহাতি ন গরিস, সন্ত্রাসী ন গরিস, চাঁদাবাজি ন গরিস, টেন্ডারবাজি ন গরিস, মাল স্টক গরিয়েরে সাধারণ কাস্টমাররে হষ্ট ন দিস, ইন এক্কানও ন হয়। হদ্দে ফরো। ইন্দি গরদ্দে চুরি, হদ্দে ফরো। গরর ডাহাতি, হদ্দে ফরো। গরর জেনা ব্যভিচার, হদ্দে ফরো। হাইচ্ছে না? ন মাতর। বিয়ার মইধ্যে অইন্দর গিয়ে। এডে মিষ্টি লই গেলে অইবো না? হ্যাঁ? কি নিয়া ফরিবো? ভিজা খেতা। অইন্দর গিয়ে এডে মিষ্টি হাইবো না হনা? মুসিবতর টাইমত এডে ভিতরে ঘরত অইন্দরি জ্বলি যারগই, বিয়াই যাইয়ে। হয়তো মিষ্টি হ, সোয়ার মাইকে মোড়, মিষ্টি হাইবার টাইম না। সারা পৃথিবীর মইধ্যে চলেদ্দে অন্যায়, অত্যাচার, জুলুম, ব্যভিচার। এই জুলুম অত্যাচার চলেদ্দে এই অবস্থাত সর্বপ্রথম আসমানত্তুন আল্লায় কোরআনর আয়াত নাজিল গরি এন ন হর, চুরি বন্ধ গরো, ডাহাতি, সন্ত্রাসী, রাহাজানি ইন বন্ধ গরো, এভাবে আয়াত নাজিল ন গরি। প্রথমে আয়াত নাজিল গরেদ্দে, اقرأ باسم ربك الذي خلق। নবী, এমন শিক্ষা অর্জন গরো, যেই শিক্ষার মাধ্যমে মানুষ আল্লাহর পরিচিতি লাভ গরিত ফারে। সুবহানাল্লাহ। কিয়া? উগ্গা অইলদে রুগরে চিকিৎসা গরন, আর উগ্গা রুগীরে গরন, বেশ কাম আছে। রুগীরে যদি কেউ চিকিৎসা গরে, কিছুদিন ভালা লাগে রুগীত্তুন, কিন্তু রুগ ভালা ন অয়। এতল্লা নিচদি লেই দিতে অইবো। 15 দিন ফরে আবার সাক্ষাৎ গর। ভাই, তুই জানে দিয়ে হাইলে হনো তুই গম অতি ন, 15 দিন ফরে আবার আইস। ইবা অইলদে রুগীর চিকিৎসা, রুগর ন। আর যিবা রুগর চিকিৎসা গরে, ইবার মইধ্যে রুগীত্তুন এক্কা ভালা অইতে দেরি অইলেও কিন্তু রুগগান এব্বে গুরাইন্না দি যাগই। জাহেলি যুগত যত অফরাধ চলের, অন্যায় চলের, কিয়ল্লাই চলের? মানুষ ধুকাবাজি কিয়ল্লাই গরের? বেইয়র হক কিয়ল্লাই মারি হার? বইনরে কিয়ল্লাই তরহাত্তুন মাহরুম গরের? চাঁদাবাজি কিয়ল্লাই গরের? সন্ত্রাসী কিয়ল্লাই গরের? বেগ্গিনর ফিছে হারন অইয়্যে দে মানুষল্লাই আল্লাহল্লাই সম্পর্ক নাই, আল্লাহরে ন চিনের। র‍্যাবরে ডরার, রবরে ন ডরার। ফথ যাইবো দে নেতারে ডরার, জাহান্নামত যা ফরিবো দে আল্লাহরে ন ডরার। আল্লাহ পাক রব্বুল আলামিন সর্বপ্রথম কোরআনর আয়াত নাজিল গরি অফরাধ মুক্ত রাষ্ট্র গঠন গরিবল্লাই, দুর্নীতি মুক্ত রাষ্ট্র গঠন গরিবল্লাই প্রথম নম্বর ফর্মুলা দেদ্দে, ও জগৎবাসী অল, আগদি কোরআনি শিক্ষা সমাজর প্রতিটা স্তরত বাস্তবায়ন গরো। সর্বপ্রথম اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم। আল্লাহ পাক রব্বুল আলামিনে হদ্দে, সর্বপ্রথম সহি এলম কোরআনি শিক্ষার মাধ্যমে মানুষ যেঁত্তে আল্লাহরে চিনিবো, তইয়েরে ডরাইবো দে, ন ডরাইল, ন চিনিলে কক্ষনো ন ডরায়। ডরায় দে হনে? চিনিলে না। ন? উগ্গা ছোড ফোয়ার সামনে যদি উগ্গা জোঁর আত দিলে, ইতে ফুলবল ইটা আর ইবা ধইত্তো চাইবো। ইতে ন চিনে দে। আর যদি এর উগ্গা বুড়া মানুষর সামনে জোঁর আত ফালাইলে, চিনে দে এইল্লা উগ্গা মানুষর সামনে যদি জোঁর আত ফালায়, ই সিক্কির মারিবো দে ন, লুঙ্গি তো খুলি যাইবো, ফাল মারিবো দে। ডরাইবো কিয়া? ডরাইবল্লাই চিনা ফরিবো। ইয়া আল্লাহরে ন ডরার, আল্লাহরে ন ডরার, কিন্তু আল্লাহরে ন চিনে। ইতে এন ফন্না ফরিগিয়ে দে, যে ফন্না ইতে হদ্দে, "There is no God." আল্লাহ বলতে কিছু নাই। নাউজুবিল্লাহ। ইতে আল্লাহরে তো স্বীকার ন গরের, ডরাইবো কেন গরি? এতল্লা হদ্দে সর্বপ্রথম কোরআনি শিক্ষা, ইসলামী শিক্ষা, দ্বীনি শিক্ষা সমাজর প্রতিটা সেক্টরত বাস্তবায়ন গরো। মানুষ আগে আল্লাহরে চিনক, চিনিলে না ডরাইবো, ন চিনিলে ডরাইবো কেনে? اقرأ باسم ربك الذي خلق. খলাকাল ইনসানা মিন আলাক। ইকরা ওয়া রাব্বুকাল আকরামুল্লাযী আল্লামা বিল কলামি আল্লামাল ইনসানা মা লাম ইয়ালাম। সর্বপ্রথম এই আয়াতুনর মাধ্যমে আল্লায় সারা পৃথিবীত অপরাধ, অন্যায়, অত্যাচার, ইন বেগ্গিনরে দূর গরিবাল্লাই উগ্গা ফর্মুলা দিয়ে দে, তোঁয়ারা সমাজর মধ্যে কোরআনি শিক্ষা বাস্তবায়ন গরো। তার মানে বেগ্গুন মৌলভী অই যাইতে হদ্দে ন। ইয়ান তো নসিবত থাইলে আরো ভালা। অন্তত বেগ্গুনরে আলেম ন বানাইলেও প্রাথমিক শিক্ষা, নুরানি শিক্ষা বাধ্যতামূলক দঅ। আঁই 4-5-6 বছর আগে বেড়া তেড়া দিয়েরে এলাকার মুরব্বি অল লই, ইয়ে তো খুঁড়া গার গেইলাম দে, উদ্দেশ্য আছিল দে ইয়ান, কি? আঁরার এলাকার সন্তান অলর নিয়ম অইয়ে দে, এনে এক্কা গরি ফরফর কি অইলে মত্তর, তার বাজরে বাতুন দিয়া গই, হডে, কেঁচুয়ালা। ইনে কইলে পরিবেশ অই গেইল গই দে। তো অন্তত দুইয়ান তিন্নান বছর নুরানি শিক্ষা যদি বাস্তবায়ন গরে, আজিয়া মেগেত গরি গরি ফরিগি দে ন দেহন। কি? আসমাউল হোসনা, আল্লার 99 নাম ফোয়ালে মুখস্থ হর, মাশাআল্লাহ। সূরা ফাতিহা, সূরা ইয়াসিন হর। তো বস দূরতে যথেষ্ট। আঁই আউযুবিল্লাহ শুদ্ধ গরি ন জানি, এই নুরানির বরকতে আঁর ফোয়ায় সূরা ইয়াসিন ফরে। ওই তো। সূরায়ে ওয়াকিয়া ফরের, আল্লার 99 নাম মুখস্থ, আঁই তো সওয়ান ন জানি। দুই রাকাত নামাজর মধ্যে 60 মাসআলা প্র্যাকটিক্যালি দেহাই দের, আঁই ফাঁচ্চো ন জানি। এতাল্লাই আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও দুনিয়ার জগতর বান্দা বান্দি অল, নিজর সন্তান সন্ততি অধীনস্থ যারা আছে, বাধ্যতামূলকভাবে কোরআনি শিক্ষা দিবা। প্রাথমিক শিক্ষা কোরআনি শিক্ষা দিয়েরে এবার স্কুলত যক, অসুবিধা নাই, কলেজত যক, অসুবিধা নাই, ভার্সিটিত যক, অসুবিধা নাই। ডক্টর ইকবালর মতো এত বড় দার্শনিক, ইবা হদ্দে, ও জগৎবাসী অল, তোঁয়াত্তুন মনে হইলে কলেজত ফরো, মনে হইলে ভার্সিটিত যঅ, মনে হইলে সমুদ্র সৈকতর ভ্রমণ গরো, মনে হইলে আকাশপথে ভ্রমণ গরো, যেদিগ্গিন মনে হয় গরিত ফারিবা। শুধু এক্কান দাবি অইয়ে দে ইয়ান, তোঁয়ারা যেডে যাইবা যঅ, যে হাজ গরিবা গরো, তুঁই মুসলমান, তোঁয়ারে বানাইন্যা একজন আল্লাহ আছে, সেই আল্লার সামনে জবাব দিয়া ফরিবো দে ডর ইয়ান অন্তরত রাহিবা। সুবহানাল্লাহ। ইয়ান তাইলে রাষ্ট্রনায়ক অইলেও খিয়ানত ন গরে। আজিয়ার প্রধান অতিথি আল্লামা ডক্টর আ ফ ম খালিদ হোসাইন হাফিজাহুল্লাহ। ফুইন্নন না অনরা? হুজুর মন্ত্রণালয়র অধীনে হজত গেইয়ে দে যাত্রী অলে যা টিঁয়া ফইসা দিয়ে, বাইস্যে দে টিঁয়া, যার যার টিঁয়া তারে তারে ফিরাই দিয়ে দে, ইন ফুইন্নো না? ন ফুনিবা তো, গম্ভীর ন ফুনে মাইনষে। হানত উঁল দিতাই। মেজাজ এত নোংরা অই গিয়ে দে। বাগানর মইধ্যে কুত্তাও ঢুকে, মানুষও ঢুকে। মানুষে বাগানর ফুল্লুন চায়, কুত্তায় ইতে ফেহানা হন্নত আছে ইয়ান চায়। এই ডক্টর খালেদ সাবর অধীনে যেদুক্কুন মানুষ হজত গেইল, টিঁয়া বাইস্যে দুন যারগুন তার হাঁছে ফিরাই দিয়ে। বাংলার স্বাধীনতার ইতিহাসর মইধ্যে এই নজির, এই রেকর্ড আর কিয়ায় দেহাইত ন ফারে। ইয়ানল্লা হইদ্দে এরি, এই দেশ ইয়ান, দেশর সম্পদ, দেশর জনগণ, ইন বেগ্গিন নিরাপদ অইয়ে দে আল্লাহওয়ালা, হক্কানি, দ্বীনদার, নেককার মানুষ অলর আতত, উলামায়ে কেরামর আতত। আর নইলে মন তুরা হাজি বগুয়ুম, তু মোরা গাজী বগু। আঁই তোরে হাজি ডাইক্যুম, তুই আঁরে গাজী ডাইস। 50-50, ভাগ ফোয়ান ফোয়ান। জনগণ মরি ছাই যাইবো, আঁরে নাকি। দ্বীনি শিক্ষা এত গুরুত্বপূর্ণ দে। কিন্তু আফসোস, যেই জাতির, ডক্টর ইকবাল হদ্দে, যেই জাতির জ্ঞানর সূচনা অইয়ে দে ইকরা দি, কি দি? আঁরার ফরার শুরু কি দি? ইকরা দি। কিন্তু ইকরা দিয়েরে যিন ফইত্তো হইয়ে, 60 বছর অইয়ে তো কিয়া ন। এই 30 রোজা গেল দে। হন ফাতা ফরগি কোরআন শরীফ? حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ অপরাধমুক্ত সমাজ, অপরাধমুক্ত রাষ্ট্র যদি গঠন গইত্তো চাইলে দ্বীনি শিক্ষার বাস্তবায়নর বিকল্প হনো ধারা নাই। আগে মানুষ আল্লারে চিনক, আল্লারে চিনিলে আল্লারে ভয় গরিবো, ইয়ার ফরে যাইয়েরে মানুষ অটোমেটিক সমস্ত অপরাধত্তুন বাঁচি থাকবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। وآخر دعوانا أن الحمد لله.